มักหากินได้ จักหน่อยหั้น จักหน่อยนี่ อู้ หาเราบ่ทัน ใส่นี่คือง่าย คือง่ายอยู่พี่น้อง หานี่เลือดตานี่แทบกระเด็น เพื่อสิได้บาทหนึ่งสองบาท นั่น เสียงอีหยังมันยังวะ เสียงไม้ล้ม มันขูดสังกะสี ต้นไม้ทั้งหลังคา มันขูดสังกะสี นี่พี่น้อง เลยครับ คนละตัวพอดี กินกบหมดเป็นตัว คิดเอาเลยพี่น้อง สบาย สมัยตะกี้นะ บ้านมนนะ กินเบิดครอบครัว ป่นตัวหนึ่งนะ ลวกผักแล้วจ้ำแจ่วซะ โอ้ย อึดหลายหิวหลายเนาะพี่น้อง สมัยตะกี้คือพ่อบ่แม่นหยังดอก คือคุมื้อนี่ก็ธรรมดา อยากกินหยังก็คือว่าได้กิน คือพ่อสมัยแต่เฮาเป็นเด็กน้อยนะ พ่อแม่ลำบากเนาะ เลี้ยงลูกหลายคนเลยน้อง สมัยตะกี้คนก็บ่คันได้ฉลาดมาเลี้ยงกบเป็นซ้ำ หาไต่กิน หาไต่เอา ทุกมื้อนี้คนก็เจริญนำ เขาเจ้าก็เลี้ยงเอานำ เขาบ่ได้กิน อยากกินข้าวต้มขนมก็โอ้ย ได้แต่แหงนหน้าเบิ่งน่ะ บ่มีเงิน คือพ่อเลยพี่น้อง ก็ทุกข์ ทุกข์อริยรอนะ ลูกหกคนเนาะ พ่อแม่เพิ่นเลี้ยง หากิน เสาร์อาทิตย์ก็บ่ได้อยู่ละ ลงท่งลงท่าพุ้นละ หาขุดกะปู หาหอย หาหน่อไม้หน่อมันล่ะ ตั้งแต่ใดมาเด้พี่น้องเอ้ย มนน่ะ คนขี้ปม มักหากินได้ เห็นว่าแบบนี้ เห็นว่าแวบๆๆๆ นี่มักหาอยู่หากินนะ มนน่ะ มีหม่องหานี่บ่ได้อยู่ดอก หาเพื่อแบบ แม่ไปหากินเด้อลูกเด้อ มีแนวกินเด้ หาขุดกะปูยามมื้อแลง ขุดกะปูแล้วก็มาป่นนั่น ลาบไปแล้ว กินเบิดเฮือนแล้วก็ป่นกะปูนะ แล้วก็หาเก็บผักหนอก เก็บผักขะแยง เขาก็ปั่นให้แบบคือหลัง คือพ่อสมัยตะกี้แบบลำบากอีหลีโลด คือคุมื้อนี่ถามว่าลำบากบ่ ลำบากอยู่ ลำบากเงินพี่น้องเอ้ย แต่อาหารการกินก็พอได้กิน ได้กินหยังก็ได้กินอยู่ เขาอุ่น เขาอุ่นมันเลยเหนียวเลยล่ะ กินจนบ่อยากเลยแนวกินนะ จนชีวิตนี่ว่า อู้ บ่อยากกินข้าวเลย เหมือนเลยนะมึง โอ้ กระดูกอ่อนๆ เปียง เขาไปเฮ็ดงานก็เป็นคนกินแต่อาหารเหลือเลยพี่น้องเอ้ย อาหารที่แบบเจ้านายเพิ่นเหลือกินแล้วเฮาจั่งได้กิน แบบสิได้มานั่งกินของดีๆ น่ะบ่มีดอก ดีที่สุดทอดไข่แหละ แล้วก๋วยเตี๋ยวหน้าปากซอย อาหารเหลือเขาหั่นแหละกิน เอาเป็นคนใส่เนาะ เพิ่นให้กินหยังก็กิน บางเทื่อน่ะหิวจนเจ็บท้อง คือว่าเจ้าของอยู่บ้านนอกอะ แม่นอยู่ว่าทุกข์ยาก แต่พอหาอยากหากินได้อยู่ พ่อแม่ก็บ่ได้ให้หิวดอก ลูกหลายคนไปหาผู้นั้นก็ไปหาทางอ้าย ทางหยังก็ไปหาการกบการเขียด ทางน้องก็หาหน่อไม้ หาหน่อมันเด้อ ถนัดไผถนัดมันเด้อ ยามแลงเขาก็ไปไต่กบเป็นหยังก็ การเขียด ใส่เบ็ดไหม ใส่เบ็ดกบ เจ้าเคยเห็นบ่ เขาใส่เบ็ดกบ เขาจะใส่เหยื่อแบบร้อยไว้ จะเสียบไว้ ห้อยไว้ใช่ไหม ยามนั้น ยืมเงินมาถีบบ่แตกนี่ ข้อยสิบอกไว้เลยเด้อ ข้อยบ่ได้ผิวดำเด้อ ข้อยเป็นคนผิวธรรมดา ซุมเจ้าเห็นในกล้อง มันเป็นนำมุมกล้องดำ มันเป็นนำกล้อง นางมนบ่ได้ดำเด้อ นางมนคนขาวเด้อ ข้อยบ่ได้ดำเด้อ ข้อยบ่แม่นคนดำปานนั้น บ่แม่นคนดำคนแหล่ปานนั้น คนผิวธรรมดา ถ้าสิว่าขาวก็บ่ได้ขาว เจ้าก็เบิ่งโลดว่าข้อยดำอะ ข้อยบ่ได้ดำเด้อ ท้องข้อยก็แฮงขาว บ่อยากคือ มันก็ดำแต่หน้าตาเนี่ย เฮาตากแดดตากลม เป็นคนดำ นางมนคนขาว บ่ได้คิดแบบนี้นะ ไก่เสียตัวปลาลงอะ ชอบ โอ้ย จับต้มกันนะ ไล่ไก่พี่น้อง สิมาเว้าต่อได้บัดนี้ได้ เว้าข้อยกับแม่ข้อยนี่ไปหาเลาะยืมเงินมาถีบบ่แตน เนาะ ได้หรือบ่แม่ยืมนะ จักเดือดร้อนยังเนาะ ยืมเงินกัน ไม่ได้หรือบ่ล่ะค่ะ เดี๋ยวคันจะยืมเงินมันบ่ได้ยาก มันก็ได้อยู่ได้ คันยืมเงินน่ะ คนมีเครดิต ไม่ยากได้ คนมีเครดิตนี่นะ คันจะยืมเงินนี่จักล้าน เขาให้โลดนะแม่มนนี่นะ บ่ได้ยาก อยากจะ 100 ล้านบ่เอาไปได้ก็ได้ ว่าซั่นซะ คันจะยืมเงิน 100 ล้านกีบเด้อพี่น้อง บ่แม่น 100 ล้านบาท ฟังให้เข้าใจ แล้วเนี่ยคนลาวเอาใส่เงิน กีบ สาระ 100 ล้านบาทเธอบ่ได้แล้ว หลายโพด คนไทย คนไทยเอาเงินบาท คนลาวแล้วมันกีบเบิดแหละ สิว่าแสน 200,000 ก็คือกีบ ว่าซั่นซะ ล้าน 100 ล้าน 200 ล้านก็กีบ คลิปนี้กูสิฝากถึงอีที่มันมักฝากนำสาวน้อยเด้อ ฝากว่านำสาวน้อยอะ สิอันเว้าแล้วก็เว้าอีก สิฝากถึงนะ อยากตบกูกับแม่กูแม่นบ่ แม่มึงอีกโตหนึ่งว่าซั่น อีมอนว่าซั่น อย่าให้เห็นย่างในตลาดนะ ฮิปมาอีหล่า คือสิฝากบอกมึงเลยนะ เองก็มาเฮือนโลด บ่ต้องไปตกตลาดดอก ไปสลอดใส่แหล่ พี่น้องพิมพ์เข้ามาหาอีแม่ฮักแม่มอน สิส่งกระเป๋ากระเป๋าให้เรา มาขี้ตั๋วเอายัวเอาคำเว้า ไปหาว่า หาเลาะยืมเงินเมืองสวรรค์จังได้มีปัญญาเฮ็ดเล็บว่าซั่นแม่ ต้องยืมเงินได้จังมีปัญญาเฮ็ดเล็บนี่ ถ้าบ่ยืมเงิน เฮ็ดเล็บก็ยืมเงินบ่ ยืมเงินธนาคารเนาะ จังเฮ็ดเล็บนะ อะโก เป็นปัญญาอ่อน ฝากบอกนำสาวน้อยได้พี่น้อง ฝากบอก มึงบ่ต้องฝากบอกหรอกอีหล่า มึงมาหากูเลย มาเฮือนโลด มึงมาหากู กูสิต้อนรับมึงอย่างดี มาตบกันอยู่เฮือนมันจังม่วน มาโลด มึงเข้ามาโลด บ่ซั่นก็มึงบอกกูออกไปข้างนอกก็ได้ มาโลด ถ้ามึงสิตบกับกูนะ บ้านกูนี่กูบ่ได้ย้านแท้ๆ มาเฮือนนี่นะ สิบอกว่าไง มาตบอยู่เฮือนนี่นะ บ่ต้องไปข้างนอกนะ กูบ่ไปเฮ็ดพี่สร้างใส่มึง มึงจะสิมาฝากบอกจังมาตบกู อยากมาตบคอย ฝากบอกอีมอนเลยเด้อ บอกนำสาวน้อยปะ นัดเจอกันที่ปั๊มน้ำมันว่าซั่น อะเกย มึงเว้ามา มึงสิบอกพิกัดมามื้อแลงนี่เลย มาเฮือนนี่ ถ้ามึงเก่งนะมึงมาโลดเด้อ บักกูมึงเก่งอะ กูโทรไปมึงก็บ่รับสาย ฮะ แค่มึงว่าจ้าตบนะ มึงผิดแล้วไหมปากมึงอะ อยู่ลาวนี่มึงเข้าใจดีๆนะ กูบ่ได้ฮู้จักมึง มึงบ่แม่นญาติโหโหติกา กูมันเสื้อไม่กระด้างมึงเด้อ บ่แม่นเสี่ยวเล่นมึงอีก กูบอกมึงซั่นน่ะ เออ เป็นหยังมึงจะมาเว้าใส่กู ฮะ กูบ่รู้จักมึง อียายมอนกับอีกตัวหนึ่งเด้ มันเอิ้น โอ้ย ลูกอีหมาสีใหม่ มันก็เนาะ เกาะผิดกูนะ กูอยู่แต่กูนะ ครอบครัวลูกหลานกูนะ มึงเสนอหน้าเข้ามาอยากฮู้เรื่องครอบครัวกูเองนะ มึงสะหล่อสะแหล่ติว่าสิฝากกระเป๋าให้แม่มอน จังซั่นจังซี่ อีหูขี้นี่ เออ New Isuzu V-Cross 4x มึงนะ หาสิซื้อฝากแม่มึงกัน กระเป๋าแม่กูบ่ได้อึด เต็มเฮือนอยู่ แม่เพิ่นน่ะเปิดร้านขายกระเป๋าขายเกิบอยู่ตลาดเซโน ไปถามเมืองเซโน บ่มีอีนายแบบเวียดน่ะ มาบอกกูด้วย แม่เพิ่นน่ะแบบเวียดน่ะเพิ่นน่ะ เออ มาบอกกูดูร้านมึงอยู่ไส ร้านแม่มึงอะ กูไปถามแม่มึงนี่ มึงบอกมาดู 18 มงกุฎ อีขี้บาป หาด่าครอบครัวเขานั่น สาธุ มึงมีอันเป็นไป ขับรถน่ะมึงชนคนตาย มึงเป็นโทษเป็นหนี้ มึงแข้งหัก มึงตายหักเลือดหักยาง กูสิสาปสิแช่งมึงเด้อ ของขึ้น ปากกูนี่มันเข็ดเด้อ เออ กูสิเว้าซื่อๆซะ สาปแช่งแล้ว ศักดิ์สิทธิ์แล้วเห็นบ่ เออ ชีวิตลูกเจ้าจะเป็นจังซี่นะยายหมอย กูสิสาปแช่งมึง เพราะเจ้าสาปแช่งลูกแล้ว เออ ชีวิตลูก ลูกกูก็อยากว่าอโหสิกรรมกูให้หมดแล้วลูกกูนั่น ที่ผ่านมาน่ะ แม่น ว่าอโหสิให้ลูกกูแล้วอันนั้นน่ะ แม่น มันจบไปแล้วอันนั้นน่ะ เออ กูสิสาปมึง มึงมีอันเป็นไปครอบครัวมึงนั่น จังไรไผใหม่ อยู่ เดี๋ยวมันเกิดมึงเงย มึงเอาไผก็ได้ อยู่บ่ได้กินบ่เป็น หาเว้าใส่ผู้นั้น มันก็เว้าดีก็เว้าดีเนาะ สุดท้ายมาเว้าแต่เรื่องครอบครัว ฉันนั่งงนบอกผิดทั้งนั้นสิ มาขี้ตั๋วว่าสิฝากกระเป๋ากระเป๋าอีก มาด่า โทษขี้ตั๋วให้อีก มาด่ากูอีก สาเว้านำเพิ่นดีดี ก็บอกแล้วว่าเจ้าอย่าเว้านำมันแม่อีห่า มันขี้ตั๋ว นางงนก็บอกบล็อกไปโลด นางงน